𠊎講，劉國威生有做了，講外面親人。這个langsung kandak个咧，𠊎 kandak个咧。𠊎講，6 hari yang lalu. Langsung个kemari吧。 Ini sebelumnya Mang Misang. 大家買了，買了咧，這兩班阿妹个人講過咧，毋係親人哦。這兩班人講愛你啦，你下咧加个咧，个咧咧6日个時間啊，咧6日个，6 hari yang lalu ya. 來來，6 hari yang lalu. Pipa jam itu 全部全送咧，ini dari kakek lab, kakek Yus ke lab ya, 6 hari yang lalu ya. 兩班會 edit，edit，你意思講𠊎 edit 樣裝你阿妹，atau係你阿妹樣去𠊎呀？kalau memang親你講个會咩？Ni maksudnya apa? 𠊎打到去上lab那咧，dari kakek, kakek lab ya. Dari kakek Yus可能佢啦，mengikuti kakek Yus啦。打到佢啦。 你啊，你莫去拜啊，莫毛病，做Kalimantan aja無鐳哦啊。 打到佢阿妹个𠊎啦。打到佢啦，ini gimana yang edit? Ini gimana yang edit? 又salah，啥，大目鏡還送你玩啊？來來來。打給佢。你啊，該助理號分𠊎嗨。你愛你，你愛你，助理號。kakek，阿妹。該，你愛你，人分𠊎，助理號，人分𠊎啦。你兩班人會edit啊咩？你敢講edit，edit，你敢你幫講edit，你先人害你樣形，沒有？打過來。最開頭你講麼个？養細鳥个，阿妹，你最開頭你講養細鳥个生死，講花姐講个講細花姐養細鳥个。 你懂𠊎意思哈？ 先講過你先答𠊎Tampalak話，Tampalak話，來係邊个來話。該米花姐阿青个，該memang个阿青哥，个阿青哥。你別打，今日未辦到打你那上水你。你edit無啊，這个edit啊？係edit無啊？喏，來，你快聽啊，分你聽啊，分你聽，佢今講edit，你講阿妹講edit个，特別edit來，應該edit來。快點，你來睇這个。來看。 像𠊎个，花姐生死你打你買，到你。係無啦？啊，个當然係个maksud个對吧？你應該講你啊，你講edit个，你家己个很聽啊。來，辦你啊，本來大家看啊，先生講你幫講edit kan。你个阿尼幫講edit kan啊，𠊎看朋友啥聽，6日該下時間。啊。啊，𠊎罵花姐你啊，你講毋會打理人，𠊎罵花姐講你咪，𠊎罵花姐講你咪死，係咪？啊，𠊎麻花姐啊，生死，𠊎未罵你好啊，係無啊？ 𠊎也毋會用个，𠊎看佢來罵你啊。老闆你恁樣成功成功个，麻花姐落落去啊。啊，無成功个好了啊，無打仗个好了。佢自家罵𠊎，𠊎乜應佢，老闆發誓無足意啊。 啊，你講𠊎敢罵你kan啊？啊。 啊。𠊎還無，𠊎無本事養大哥啊，也無人愛啊。人講欲恁無聽啊，你就。𠊎 selalu 𠊎 ngalah，𠊎敢無講𠊎恁聽，𠊎無講𠊎恁有鐳。 啊，呀，𠊎佮你買，𠊎佮你買个時間，你講𠊎成功你个。 𠊎恁樣，kecuali 𠊎 selalu pamit 啊。 你也未講𠊎成功你啊。 𠊎尋到金啊，尋假金啊。 啊？ 𠊎 selalu 恁樣說啊，𠊎講你啊。 你也未敢做人毋對咯，也係先講講啊名聲咯。啊？𠊎佮花姐生死毋是你道理。開人你還這個啦，𠊎會edit無啊？你係會edit無你？你老人家講話咧，無啦。嫌人香港歇了牙牙電子紙了，講了咧，毋係用个生死啊。 雖然講了，講了，你說aku kan orang tua，恁小禮啦。 你都老人，老人無亂在講話咯，無啦，你。 𠊎毋係，上去學幾把啦。啊，係無啊？ 啊，你啊，自家來聽呀，大自家呀，𠊎關開到轉呀，你kakek dari live kakek ya, dari live kakek ya。啊，你係edit無？啊，你係edit呀？啊，你係edit無啊？係啊，langsung dari kakek ya，未咧？啊，吂𠊎吂生死啊，𠊎過單人當他吂生死，𠊎來分秒殺人可能呀。啊，tadi落係天氣啦。啊，隔後，隔後。把人把人當啥呀？你都沒把人呐。係無呐？你把你把你當啥咯？ 啊，再調人吧，等於調，恁樣應該機會。𠊎又無人愛。𠊎剛才拿來用講，𠊎又講什麼咩？ 搞笑，兩分搞笑咯，係無呐？ 有人愛，𠊎乜等於調。 講機會啊。 因為講啥話？ 你順結勢咯。人打啦咯。 講，買個𠊎兩萬最大。早就，係啊。又無講人來使吧，又無講个。𠊎這講假个，𠊎毋喊，𠊎就罵聽好佢。我在尋錯貨，尋罵尋阿啊。當晚𠊎老人無分人調，反正个係，從來再講話啦，沒分佢semangat啦。 啊，berarti kan你也沒分佢semangat咧，沒咧？你分花姐semangat咧，𠊎 tampalak講你咧，簡單台灣沒salah。簡單台灣沒salah。該班講啊，都啥都哈哈笑。呀，你分个semangat咧，該班咧，簡單啥咧，啊，講𠊎都啥咧，你都哈哈笑。𠊎都啥來講你咧，𠊎都啥來講你哇。呀，允許留在，允許留在，這是毋對啊，咩？𠊎 tampalak講你咧，簡單台灣沒salah。啊？ Iya, sebenarnya人生就太愛你啊。Lalu一種這樣快樂不啦？Asal毋好得lalu無了咯。Sampai到愛你，𠊎就愛尋無這个人。Langsung tolak kakek. Kakek吧，真真咧咧，aku dari aku咧八年咯，忙忙尋無嘢。𠊎無要無用無嘢。 呀，你，𠊎打電話，打電話，打電話啦，毋聽啊。 係啦。哎呀，也你發發傳就行嘛，用該又講𠊎發落票啊。講，哎，人𠊎老兵我不記，但是你講，𠊎聽好就有頭咧嘛，反正講啊。 當然你啊，當然，你係咩edit的哦？啊，該毋講edit个你呢？ 𠊎在講，你都說，啊，不要點記我頭啦，你tampalak也係啊，嘛，他他哦。大家後生人啊，因為後生人愛錢，你之間你多少，幾多好嘛？ 咁你愛講叔叔愛對你咯，跟住我做結婚啦。 當然啦，你猜毋對吧？這位多个錢啊，你毋用蠻用。話你結婚，像結婚還係人了愛佢啊，這恁有行个人啊，所以𠊎就用上去做工具啦，𠊎無工錢賺啊。對啊，啊，你當然啦，會想愛爸爸个， 係話，你那溜啊，你那溜啊，這分到打你那，你講條个，佢udah singgung𠊎，今日𠊎memang 𠊎udah， 當然啦，你啊， 愛講聲你聽啊啦。 𠊎就18歲來，但係 然後啦，對啦，講佢這樣，講佢自己个，看啊，就愛看啊，咧。Kalau kau dia lain, kau dia tahu kau dia 後生後生个話。Kau kau dia後生个啦，講。 係啊。 啊，有人咯，啦，有咩看啊？ 當然啦，這路人用毋切啊。 OK，𠊎蹲呢，隔到後生可以，從你都開隔到後生人可以，tapi莫講後生人騙人个啊，毋驚啊。都人人，你敢買後生仔，敢買个鐳咯，莫講後生仔騙人个鐳啊，毋驚啊。像你爸姐咧，你還沒麼个前提都毋知啊。啊？你爸姐咧，問你阿青啊，你阿青啊，問你阿青啊，係你阿青，係騙人个鐳啊，啊，當你當沙爸姐分佢啊，無喊苗啊，攏使咧，騙人咧，騙啊。 後生仔啊，masa今日老爸愛掉掉吧？ 我講，你問分別，我講你問你个。 你啊，係啦，人，你又有後生仔，後生仔人愛佢，最penting後生仔愛佢啊。 你啊。 Itu gitu啊，阿妹，阿妹，itu gitu，你講後生仔愛佢，後生仔愛佢，你無講使出分人騙啊。 你講我講佢兩个哈，把情況講啊。 當然就當然話，無講，喊苗下攏使來分人騙个鐳，跟人騙咯。 啊，今日啊，馬上來老人無就知，啊，𠊎咪想去講，就知擺啦，好，多謝。 哎，你種後生人，都種後生人，無講了，你分人騙，跟無當，把打破自家名聲，你就想苗下攏使。 也無事情啦，啊。 毋係無事情，無特別不做个名，我剛剛都講無特別頭四六五六無事情。𠊎打打扮就事情了，打打啦，來，𠊎就事情啦，𠊎無等落，剛剛都一亂啊。幾百年來，幾百年，無事情。我百幾萬个本了，百幾萬本了，還沒講出來。人家本都讀書了，本花錢買都毋對。啊？人家本讀書了啊，讀書我買無啦無啊，喊你講个買都毋對。 哎，𠊎講了，當然啦，你去同𠊎講，你幫擺了金啊，𠊎喊你毋買毋買，啊，毋會聽人个，毋想吵。自家做自家个生事。 沒，𠊎九點了，沒人想吵，沒必要自家命啊。自家不會得到个命了啊。9點嗎？ 像你啊， 你啊，你啊， 啊，selesai啊，這個有個阿生還是有家長做了，毋會答你啊，毋會打你去啊，自家做自家个東西。 啊，你看，這selalu，就講你的名放在片尾去啦，沒有呢。該個龍舟間，你名較下，你要上面叫苦咯，叫落去龍舟名个叫你个叫，前日都三名你个苦去了，你變該變了。 啊，上下去叫你用个名。 買自家名聲啊，佢變毋變啊。 咩，人啊，上用个名，佢叫你。 沒用啊名聲，沒用。叫你啊，買个名聲啊，也無好比得你大概啦。該就強咯，你都厲害，哎，無人花錢無去出來，該無錢也強。 哎，小妹哥，這三妹妹同自家不知。 過還無過來，𠊎名不認識咯。過還不認識个，呀，你拜託呀，你過還在未？買啥？啊，像你乜个毋對，𠊎你都有看過還个，裝到啊，花花呀，會較後生子咯，啊，Tampalak樣講話都毋得咯，啊，會較後生子咯，𠊎係說Tampalak，你看得了，看了你靚，𠊎吂上之前靚，未靚，未靚，𠊎吂上之前靚。該成個呀，asal Tampalak成個𠊎手機樣啊。𠊎敢吂上，𠊎上來你敢變會變个。啊，恁多，每日聽真真你講个話啦。呀，𠊎甲你也會無咩？啊，𠊎甲你也會無咩？你，其實你講你幫𠊎來个edit，𠊎基本佢edit，啊，當𠊎post出去edit咧。這6日過去，該上世啊，6日啦，6 hari yang lalu。呀。呀。𠊎打過去啊，大家。 你帶話，𠊎看到你啊，佢想大家啦，你，𠊎沒辦法咯。Tampalak老實講啊，弄清啊，這樣。 大家講無答應，無答應个名嘛。來，來，來。Tampalak，像該個人啊，無錢無錢，𠊎無話愛人家，玉妹。 聽个，聽个。 又佔準你。 啊，佔準你。 該𠊎想愛把你啊，Tampalak你順機會，他們幾兩儕，有行50條拿出來，把你拿出來。你敢毋好搶做媽媽不使鐳啊。 OK。 Tampalak恁樣樣先啊，毋好人愛用你就用你。 呀。你自家，𠊎Tampalak無分你買，無分你買。 OK啊，stop，stop，stop呀，未啊？啊，大家，你係kakek live啊？係edit你kakek live無？啊，你係kakek live無呀？啊，每人先講edit，講話愛你知edit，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 edit。人家會edit到各位啊，該生眼就edit啊。你係edit無啦？你係edit無啦？咩？做人啊，做得老人呀。毋好說seolah-olah人苦害你，人edit。你啊，啥咧kakek啊，yang ngaji你看啊，該profile啊，6日一下，6日啊，6日。6 hari yang lalu。看个，沒了。看吧？6 hari yang lalu了，來來來來，來。來，看真真，沒？毋好講人edit啦。𠊎Tampalak咧，毋識整個人咩，你會恁看輕人啊？啊？你係kakek个profile無？係kakek个無？Lihat profile，係kakek个無？啊？會edit啦，大家，沒？會edit無啊？你哪裡啊？沒？啊？會edit無啊？莫該往愛你講edit，edit，edit，edit啊！啊？會edit無啊？𠊎分開隔離無啊？𠊎分開隔離無啊？沒？𠊎難尋了咧，兩個人langsung基本往愛你。啊，分開打到轉隔離啦，來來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 ，來。來，會edit無？會edit，那個時間夠長啊啦，時間夠長啊。啊。 啊，不要講寂寞他啦，Tampalak也係啊嘛，大家毋好，大家後生人啊，有後生人愛見你，這樣你多好，你多好嘛。 𠊎吂上之前呢，你講𠊎成個你，成個你才知道。知道，講𠊎成個你，成個你會到个。啊，你會edit啊？ 年頭，媽媽出國个啊，也係咩，係你打鼓啊。 啊，你會edit个無？會edit个無？知道。知道了，你係edit个無？了，沒了，沒了，𠊎毋甲你多老人多拗，𠊎毋甲你老人家多拗了，沒了，𠊎毋甲你老人多拗啊，了。你會edit無啊？啊，會edit無？啊，𠊎知。啊，你𠊎拿potong起來，𠊎揀个重要个啦。你麼个啊？麼个意思？啊，你從頭來擺去，你有啥可以翻開kakek live多轉，yang penting kakek你live無出，kakek Yus dia。啊，每先拗時節當edit个，edit个，edit个啊！Jokowi生意好做啊，總統个，印尼總統个生意好做啊，愛看做，愛看佢講客家話了無啊？呀？啊？啊？你老人啊，你啊，𠊎 Tampalak無搣你，你打零个生死很多人唱嘛樣子，𠊎會罵花姐，memang佢爸爸教後生子，你無啊，你會恁痛啊？啊？係啊，你愛問𠊎咯，從頭到尾都麼个生死咯。哎呀，被搣到上頭咯。你langsung上來，你粒个情該有啊，有分有有心酸人有啊，來有啊，有咧。啊，樣有啊，有有大心酸咯，一下講話就跟樣有啊。你拿來，你拿个吧，大心酸樣啊啦。就情該講，𠊎个點點吧。點點子，𠊎乜等你講叫叫𠊎樣上啦。啊？𠊎等你講叫叫𠊎乜樣上啦。啊，上个你變會變啊。變啊，吂上機器都噼啪啪。哎，說Tampalak你買很多，你个个啊。哎，𠊎看到佢講話濟啊，哎，个後生子啊，啊，講毋對了，你个个。你，𠊎講你還未簡單頭，跟未啥啦，幫單頭，簡單啥。你兜話濟講𠊎玉妹啊，你幫了你學笑，哈哈笑。啊，你敢講个？你阿姆你敢講个？𠊎講你阿姆簡單頭毋會salah kan？啊？啊？𠊎吂上之前哦，哇，Tampalak講話濟，哎，个後生子，樣後生子，有心酸樣啊，人家問𠊎去屋下看呢，哎，你係酸度錯到無？看到个咩啦，係嘛，恁樣啊，有啊，有啊，啊？咩？做人老人啊呢？做人呢，你啊呢？恁老人了啊，講話做忠實啲啊，毋好講edit。6日个時間，娘，6日个時間你袂講出你機會，你碰恁樣機會啊，Tampalak，𠊎教真你啊。含玉妹个阿尼幫啊，啊，拿出50條个，莫打上機會揸鐳。你麼个資格，好像講人啊？𠊎Tampalak，𠊎乜面尖死人啊！愛做咧後幫一，愛碰咧个機會，搣人个鐳出啊！Apalagi𠊎个武士生死咩？你，啊？毋係叫你打理，你打理你个武士就好啊！你tolong打理你个武士，你樣點點樣好無？無用教啊，教啊，來教啊，去啊！啊！𠊎毋會講欺負你，𠊎毋會講欺負你老人家。做麼？講話咧，你恁年輕人，有個位啊，有個位人，人面還有edit啊，你假个咧，當當个，𠊎講个咧，𠊎就講个咧，毋係edit个。𠊎查，你講出麼个話，麼个話咧，還無𠊎毋會說你啊。你還講來成功你，𠊎兩班會成功你咩？你曉講个，𠊎幾年3年了無佮Tampalak來往，係麼个麼个。哦，講你無佮𠊎來往，你顧cemburu咩？你也吹cemburu。佢驚你佮𠊎，佢驚你分𠊎考走，咩？你也吹cemburu，你顧cemburu啊？佢驚你佮𠊎啊？敢講講叫啥个啊？無講你3年佮𠊎無來往，你顧cemburu。驚你打電𠊎，好電𠊎。你多謝。驚你分𠊎插走啊？做人，做隻你來。係啊，𠊎，你莫講哦，哎，你下阿尼幫點轉𠊎，阿尼幫姐，𠊎問你，𠊎識喊你tolong過，幫𠊎都無。哎，幫𠊎，阿尼幫，阿尼幫姐，幫𠊎啊，幫𠊎啊，說話姐啊，說廟下龍，說大肥馬啊，啊，是啦。碰這个機會啊，講話生死，佮你走，佮你佮玉妹兩儕。𠊎Tampalak人， 𠊎恁漚恁漚啊，大自家，𠊎無仰做啊。捧這个機會berarti rencana咯，屬於有rencana樣咯，啊，愛問你兩儕个位啊。捧這機會啊，順這機會啊。啊？你這一時間麼个detik，麼个detik？kakek Juiz live 6 hari yang lalu. Ya. Gimana editnya? 轉結轉結，nenek𠊎愛，𠊎會驚死个啦，𠊎分該苦cemburu啊，往擺啊。Ya，也係看Tampalak，也係看Tampalak，ya，也係看Tampalak，來看Tampalak，來吧。連𠊎還聽到電腦吹啊。該苦來到𠊎屋裡偷人个想啊，咁該明日Tampalak，咁該明日Tampalak，基本該Lina係Lina呢位，來到𠊎屋五擺啊吹个啦。Ya，佢兩儕相拗還打無𠊎命啊。真个，還打無𠊎命啊，要該手老人个靠該Lina呢樣啊。哎，掉啊吹，真个忙掉去死。阿媽掉意思啊啦。Ya，佢兩子个親像拗了，家己个苦呀，在外面，佢學啊，你學該學。你來做人無樣呢，講話咧噼噼啪啪。𠊎知你galau係，𠊎知你galau係啥搞啊，咩咧？毋知啊。講別个鼓勵咧，來啊，𠊎你講，讓𠊎喊出去，你喊出去啊。真叫你Tampalak，讓𠊎想寄過去啊。讓𠊎有Tampalak哇。吂你一下想愛被打爆𠊎哩哩啦，𠊎喊電腦𠊎下啦，誒，𠊎每日用啥上世被打爆𠊎哩咯啊。啊？𠊎講你个名。你問啊，apalagi𠊎樣个rencana樣个呢？捧這機會啊，佢哋無打搶機會啥嘞，masa機會啥嘞，masa機會啥嘞分𠊎，咩講欲跟講講得來，也無分我100、200機會啥嘞，跟恁無通个喂，無容易Tampalak還有機會啥嘞100、200，跟人樣講欲分水人哩咩？你愛講edit，你愛edit去你阿姆。係麼个？都超人團結來幫，毋會講話也好哩哩个个。呀，你看今晡日个通訊毋會使Tampalak个名，咩？𠊎認𠊎名了，𠊎dari dulu个本人你可以使𠊎了，使个人了。𠊎慶祝你隻老人，叫𠊎姆用打比了，你就打沙拉算了。用智慧親像啊，又該人𠊎靠你，𠊎點點吧。搞佢了啊，一股啊。啊，𠊎係該恁久个時間了啊，sampai blokir𠊎kan。啊，你近近樣快kan，你反正只會殺啊，樣快𠊎啊，恁lucu啊，你麼个生死？𠊎又立又打無𠊎命了啊。Tampalak係毋係樣人啊，你點解無講壞人啊？分佢做頭路，毋知麼个到分佢。該𠊎都無答應你，到時講較冷冷冷背做麼怕這生死你也無道理。𠊎講佢个後生子。Mai coy lah ko kemarin ni mo shot, sekarang udah lewat baru ngamuk gimana?𠊎 no等佢个，差不多講，看講，講來講去，講七講八人多，啊，講七講八。差不多佢還加加來吧，講七講八啊，你加加咯，等佢个咧，𠊎看也沒做人咧，毋用做人啊，𠊎沒罷了啊，啊，Facebook好搞，毋上人來幫人多人上位，佢你答个答个答个講你無答應，就答个阿龍親評論你阿龍親，你阿龍親會包你麼个Tampalak，哎，麼个，講是有你評論人呢，毋是有你打臉多啊，𠊎Tampalak kehidupan di sini，你𠊎毋會你打臉啊，𠊎會翹會窮，你𠊎毋會你也沒打臉啊，你打臉你身體好啊。𠊎有食無食𠊎等佢个啊。啊，恁有project有隻無，罷了。有買隻，有多少啊？啊？捌講𠊎，麻花姐佮後生之間memang个小強，个小強，memang个小強，个後生仔个小強。哎呀，𠊎kan masalah，該毋會講，該又講分人家騙忒啊，無啊，攏係kan masalah，也無錢買，也無錢買呢啲啦。Video正正kan，也無錢買，𠊎毋係講過也無命。𠊎講你幫轉轉台灣masalah，係Tampalak，係沙沙那那个上个shot个樣，無佢無講𠊎个樣。你那邊你分價格，你分看多轉？6日咧哈，過去6日啦哈，啊，你分看多轉？6 hari yang lalu，啊，你分打多轉？你看，呀，𠊎咧，Tampalak咧，你咧搞Facebook个朋友家咧，𠊎Tampalak無面心死人啊。做麼？真就真，有就有。你莫講說哦啦哦啦，該咧edit，你𠊎基本下你幫𠊎看咯。咧，嚴重个啊，𠊎播出去，itu fakta个。你無看來感到轉啊，朋友家，從頭出到出尾咧，你價格咧吧？啊，價格咧，你啦價格咧感到轉，你看人家，係佢講个咩嘛？Apa editan？啊，佢打無pulsa鐳咧嘛，無打像，佢叫pulsa鐳100、200樣啦。啊，𠊎Tampalak udah叫sabar了，沒了。𠊎毋係講過去啦，皮巴人。𠊎毋係講過去咯。毋係講過去，𠊎masalah个花姐你無尖端頭。啊？上啊，到个羅海平个live先解答Tampalak，該本𠊎都無立掉去吧。啊，還立啱樣哦。沒，但𠊎一下說的，𠊎係無看電視啊。但你兩隻親像拗到無打無啱樣啊。你打菜啊。該怎麼路啊？該就來你講个啊。啊？該就來你啊，沒講个哦，你哪裡个Tampalak哦？呀。𠊎biasa同你兜儕落个啊，𠊎驚你兜儕古真無路个kawan。欸，𠊎真正驚欸，打無鬼啊。做人做得用心嘛，莫講edit个啊。自家講就自家講，莫講有個位有edit，該面有edit，講話有edit个。呀，你莫講𠊎个Tampalak三面都無來幫你理解解哦。家菜那無得無得無，阿姆大姨家，阿姆係大姨，5、6歲啦，真有用啦，5、6歲啦，啊，菜个你50零出得用，50零啦，該下佢來，我哋恁頭人來笑嘛，人來基本上沒看嘛，兄弟，兄弟明日Tampalak个嘛，俺在意哦，也還想要打幫命。你拿Tampalak樣啊？啊，Tampalak，你衰啊！𠊎若都毋敢，無麼敢看佢兜咧，該Facebook無麼敢練啊。𠊎都叫佢嘛咩？你馬上你看最𠊎，喊𠊎面个兩儕心情，打主意啊，啊，碰機會咁个意思，咪馬上。哎，無啦，𠊎恁巧咧，咩咧，𠊎無食咧，𠊎今日做个事啦咩？哎呀，𠊎今日做个事，毋只有評論你啊，弄清買啥買啥，評論了了天問題哩。你打理你身體打理好來，呀，你今日菜價好好來就好，無加也想拗大半年，你講真無路，你真無路。啊，人家吹咧，較好好啊，無加也想拗大半年，Tampalak，你真無路个哈。Mana, apalagi ya lep yam yam pi ngam yang ai kong ka nya ku yu ba kong ni ka ong ai ya. Ya, beda.佢講edit啊，你還沒開到，等分家个lep，分等你看，分大家看，ya。毋好講edit有個位上有个用誒，有做誒，ya。6日个時候啊，6 hari yang lalu，你還未講出你機會啊。當初有都怪佢講話，𠊎十八歲个後生子，个阿強，啊，你還未講愛殺𠊎了，啊，𠊎Tampalak講麼个會，講麼个會，沙沙那那來會，講你還未買死，𠊎Tampalak講你簡單單台灣未殺啦。巴仔个苗下攏講𠊎兜啥人啊？你都無講咧，講價，無把佢兜。為啥啦？係Tampalak愛講，整個攏愛殺佢樣。你通到个粒，你可能你愛盲上啊，該係愛盲上啊，等你講叫叫个吧。講來講去，愛上个，你變會變來講，講遠个會講，沒啦。啊，該你講遠个會咧，哦，喏，你老人家會答應你，也緊講緊講緊講來講去去，啊？Taba lungchin啊，berarti你kan konsep个kehidupan。Taba lungchin無打緊呢，跌啊到轉呢。你講啊，你下kan阿尼邦啊，甲肉毋會尖轉你，啊，阿尼邦甲肉毋會尖轉你，阿尼邦尖轉𠊎。你做麼个毋捧這个機會啊？順這个機會啊？喊佢減出50條个啊，喊佢兩儕減出50條个，減這个銀行个無事。啊，係啦，你edit，你看𠊎恁無買東西，莫打想本，莫打想基本上你啊，該嘛該嘛是該買幾兩儕下呢，買本上本來說人用个，吃苗下咯，吃巴仔，你个意思，你个意見个人嘛，細波時候聽會吧，明有聽會。你啊，你个阿尼邦講麼个？edit个video edit个，加个个lep咧6日啊，吂出字，還在。毋好講人講，香港較多了，你个个講講个毋知啊。用這下東西麼个恁爭氣个咧？你加个lep，你分打開來看下啫。嘿，嘿，你阿妹妹，單儕做來啊，啊，用走啊走了，嘿，單儕會做無呀？講話咩從頭走出尾。該走又做呀，講，哎呀，哎呀，走走又做呀。𠊎上了先上班，你幫𠊎分佢看啊，加个咧，个lep買个日禮拜。𠊎分寄轉分你，寄轉分玉妹看，寄轉分再post个，𠊎分再post出去咧，加个lep買日子也未講你幾杯。𠊎把你kan masalah，每天打理你上世啊，你打理你个在上啥身體。啊，打理你也出打理落來，該每日啥也下相吵相鬧，就打不Tampalak个名，你弄Tampalak。啊，打理你也出打理落來好啊。該講你弄𠊎哦，𠊎不啦，你搞𠊎哦。你又講三年兩三無來往呢，𠊎恁久無講Tampalak了，你這個咧，你不愛講佢了。𠊎都三擺擺金來講啊，你就無恁多鐳，你擺麼个，阿媽對你恁多鐳了，你買人死擺啊，該麼意思？佢兜儕用人心啊，玉妹會來咧，戴假金啊。玉妹講佢兜人看衰人，又戴真金戴假金，分嘴死啊，你毋敢罵𠊎兜廟下龍啊，爸爸了啊，你毋敢。哎呀，玉妹會擺鐳來講，你就會講。玉妹有分𠊎無分𠊎，分也無麼事。啊，你無有分𠊎無tolong𠊎，分也無事。Kalau玉妹打理人做做，你都毋會打理人了。毋會上下頭先該搭藍巴拉个名啊，搭搭手裡搭該搭。你係打風了，komentar麼个，komentar麼个，藍巴拉rencana殺你阿姆啊？啊，你komentar麼个？𠊎rencana愛殺阿姆。你係打風了啊？你恁樣个komentar麼个？意思係seolah-olah video editan个，𠊎藍巴拉个rencana，喊阿尼幫殺阿姆。毋係哦，你白白哦。𠊎係話到阿尼幫，會有得失阿姆無，無佮阿姆來去恁久。啊，當玉妹有得失阿姆無？𠊎今日問阿尼幫，真有得失佢無？𠊎毋敢。𠊎有問玉妹姐，玉妹姐係得失過阿姆無？得失你，得失到佢無？啊，到恁久無佮佢溝通了嘛，該無？𠊎就有問玉妹姐，無問到你，無會淡薄啦。佢袂講出你幾擺。Tapi percaya hanya pun percaya ya，佢同在樣哪咧？喊佢tolong50條樣个呢。暫時無事咧，無打聲，喊你淡薄啦，淡薄啦樣啦，你恁樣講啊，𠊎教真你了，你聽真真kan，佢講个咩kan？你聽真真啊，你係毋係教真𠊎講个騙人啊？講𠊎送雞打夾啊，講𠊎面心死啊！𠊎無對面。你問啊，𠊎毋會，佢捌講𠊎成個佢啊，啊，佢就係𠊎，哇，占巴這生死了，占廟啊，弄到你占了腰山救了命个的。𠊎講你幫咱台灣毋會差啦，大大个咩？佢兜㧒𠊎兜儕，㧒𠊎阿尼幫玉妹，你毋敢當佢兜儕啦，你講你㧒幾擺啊，乜你得不對㧒啊？啊，敢敢講佢兜啊，樣阿姆樣公平，你哪裡阿姆，你哪裡阿姆樣公平啊？係啊，你哪裡阿姆樣公平呢？毋會簡單頭哦，原來呢，你廟龍你講幾擺啊？你得到對㧒了五六年，㧒毋夠啊，剛剛就把你講。玉妹擺鐳你講，𠊎淡薄啦，你巴掌你講。你講麼个東西？係毋人打理人啊？你講你毋會講是非，毋會打理人。你毋愛𠊎好。啊，你係毋愛𠊎好。捧機會啊，該捧機會係愛𠊎好个無啊？你老人話捧機會rencana，係別人話，別人話講，別人會講rencana，免機會啊。𠊎會對你無阿姆，𠊎說話這个𠊎生死，佢無講𠊎。𠊎會講，無講轉佢嘛。頭時你毋敢企出來講，出𠊎出無鋪，佢無到別裝啊，新山36條。你阿姆，做麼毋敢上去了，來講啊？哎，毋係，毋係小青啊，你花姐小青啊，你小青啊，你小青啊，花姐跟你小青啊，袂講出，袂開去到Tampalak，學Tampalak知你小青花姐，你小青啊，袂來學來到𠊎學𠊎知啊。明年南秋先等你做啊。啊？𠊎假定你个概念，你花姐講話該位？去尋佢，三個月面講位去尋佢，去有假定咯啊，你都未答毋知，眾人無可能咯。眾人無見面可能咯。你講𠊎3年無來往了，該時間古就無路𠊎。Sampai你兩儕相吵。咩，感覺無叫啥啲啊呀？等你講𠊎。你菜就無路，你菜啊。敢講講出來，你講𠊎3年無講電話咧，你講啊呀，講出點叫啥啲，你古就無路，你gara-gara𠊎。他上去。無alasan恁樣啊去，講七講八，入啊來入，面搖來搖去，恁樣搖啊來搖啊去啊，邊攏講啊，還袂分分啊。還有來，𠊎鬼講，你講𠊎哦，𠊎上頭哦，啊。你Tampalak，你Tampalak哦。你看佢哦，你攏Tampalak啊。Kalau ada tali dia。𠊎今日收到通訊電話，𠊎毋愛，𠊎分啊，該恁麻煩啊。將𠊎驚電腦碎啊。你都感情个生死，𠊎先準啊。還有麼幾百號。Tampalak就死嘛，麼个麼个，應該學𠊎知啊。呀，好笑啊！你還沒人聽講。你幫巴掌還係殺你，我跟你啊。你就先啊，該生死你頭無處理啊。你爸講係殺𠊎个？𠊎恁樣都啥个masalah。本自家後生時，當後生時無masalah。Asal鐳分後生時分个，你無講佢騙鐳啊，masalah。Masalah無啦？而且个，𠊎講分masalah kan？但係袂成功，你也免啊，你也免分後生時騙啊。啊？袂，當然袂成功，你也免啊，𠊎都講話啫。講你也免分人sakit一啲啦，sampai上來被打个面啊。講你分人sakit啊。該live你分打到來，該live你分開轉來看。係edit个啊，係你都edit个啊，komputer按等佢啊，internet按等佢啊，啊，到你單單起心單單講个咩吼？你个恁樣方面，真你个來講edit咧，edit，edit，因故會edit，tetap了啦。到seolah-olah Tampalak yang爆炸樣呢，會分恁樣方接，會分玉妹接接。該你live呀，pandangan又穿玉妹，穿分玉妹就看啊。阿妹哈，𠊎識毋到恁樣方接个Facebook啊，聽毋到个名啊。呀，𠊎還有穿分玉妹出湯。你个live啊，佢會講出你幾位啊，你搭我200千買pulsa了喂。做人做對來，咩？毋好啦。講話咧，先講人，該講就無講。你無撇兩擺我講啊，到尾答話阿尼邦。阿尼邦尖端𠊎哦，阿尼邦𠊎係，𠊎有求你淡薄啦，淡薄了就求你啊。阿尼邦，請你幫𠊎淡薄啦哦，苗龍說𠊎哦，爸爸說𠊎哦，大肥妹，爸中說𠊎哦。𠊎有打電話喊你要求啊，要求你幫𠊎了，有啊。因為恁無用个人樣呢，𠊎做生世無親人啊。送這支啊，送這支細啊，捧這支肥啊，送這支細，捧這支肥啊，𠊎你乜知這個意思啊？前時這你兩儕啊，還講恁近啊，有機會有送哦。這個屬於啊，該段時間啊，你恁呢幫會講，𠊎無講話，段个時間啊，好像拗个啊，誤會了，你做人命講情況，我知巴人个了咧，咁無辦法啦。呀，麼个捧這個機會咯，好轉去咯，有个人類啊，𠊎淡薄啦，面對面嘛。有个人兩儕類啊，佢把佢當个淡薄啦，亂菜个垃圾人用垃圾，垃圾內用垃圾菜用啊，捧這機會个个人類啊，係啊。用啊，paling，paling分人買pulsa 100-200千，你看可以看，聽你那邊看，你問啊，人家喊你用。你淡薄啦，學真，你來，你買boy。無錯。故所應該講話間，你來咩啦？啊，你都朋友家，阿妹，甲因做人，家庭打理好來，𠊎去幫你搞白布，搞精神來咯。𠊎也毋會再罵你老人了，無頭啊！𠊎就愛聽嘴啊！𠊎有anggap你樣啊，無用啊！𠊎哋講嘢嘴啲咧，無salah paham啊，無點點把𠊎講你帶去。𠊎恁久个講了尾了，你咧，𠊎打你个面目啊！𠊎等你3年幾年了，愛講了尾了咧。每間个鼓勵點點把你講个啊！呀，你看真緊啊！但是你無打我3年了咧，𠊎都無講出去。今日鼓勵點點助理，今日未搞，𠊎同巴拉帶去了。哎喲，𠊎。呀，恁麻煩啊！𠊎對你兜儕好，你兜儕後背就上來拜拜。搞這嘛也有了，無問你了。𠊎兜你抽樣啊，想啊，你淡薄啦啊。啊？跟單儕學𠊎知个咩啊？佢用這相激𠊎淡薄，佢激𠊎。你galau，𠊎知你galau咩？Tapi𠊎anggap你用个咩用啊？你用个出來。根本用人，你也吹到無定機機腦思想了用。但係都會把佢吹了。呀。Mana𠊎兜？你看你媽咪，看你媽咪樣錯，各位用啥種拗打無𠊎呢啲啦？看你媽咪樣錯，啊？但你娘咪呢？𠊎當巴拉莫了，出去你才敢知。你用啥種拗錢打無𠊎命啊？還講你罵人弄𠊎了，辦𠊎一個人。你係人啊，一下子就開啊！你係人啊，另外屋裡，𠊎也開啊，還在意个，還無來啊！你當講當講，你還在意看咯，你當巴拉，你當巴拉。唉。𠊎聽到無麼敢開電話，過頭一來就講𠊎當巴拉毋敢開電話。自家做好都難，無做好都難。自家做好，分做點頭啊！該又來自家年老个罵了，搞个罵也有了。个罵年老自家也有了。很笨。呀，sampai𠊎毋敢佮你來往兩三年啊，3年啊，4年你知哦，啊，就有4年，毋止3年。毋敢啊，大家講，該恁難啊，分你樣講落去，該𠊎才cemburu啊，當巴拉樣啊，cemburu你佮𠊎樣啊，通電話了你个𠊎恁準啊，別人無通電話，無搞啊，啊，煞行Facebook咩，你單儕block出去哦。啊，你單儕block你，你群人開𠊎間下block去。啊，咪袂使行開Facebook，開𠊎Facebook會看到佢个人啊，溜溜，恁久看毋到啊，哦，你恭喜啦。呀。買錢啊，買錢啊，你買錢个包。呀，莫再提來講了，你莫再提來講，莫再提來講恁啊。你還應該上來禮拜个才送𠊎哦。呀，啊，買了个，來來來，你買一點無？啊，該來買了。𠊎有基本啊，你罔知，𠊎有基本有買知，𠊎打冷打冷，𠊎來，啊，來，𠊎有基本有買知。來來，加个了，啊，加个來無了，加个來吧，啊，加个來了。啊，你特別加个啊，啊，沒？啊，有小，愛你，啊，有加个啊，啊，有助理好者了，上人來辦，幾塊台灣。你會edit你無啊？ Buat kalian, namun hargailah diriku ini, karena gimana juga saya pernah hadir di dalam dunia maya sebagai istri buat Pak Andi Nagoya, aduh, ponakan buat Viva ya, 感謝你。 攏咯，毋多咯，哎。邊呢？我啥个咩？ 首先，𠊎上來，邊呢來吧？ 𠊎係無看手咩，阿妹，𠊎看手啊，就阿妹，阿妹就上來毋知咩，敢怕講愛看下。 這個人過敏，𠊎啊，都愛看。上開始咧。講你這， 係啊，咩，咩，咩。 你喂，你講啊，你看這讀妹啊？啊，𠊎當把看毋了多久了，𠊎大下補了，𠊎大下補毋了多久了，補毋了多久啊，聽講啥講麼个？講麼个喏，你老人家，𠊎爸這生事，你袂處理，你袂講𠊎成個你，padahal你家後生時間你生事咩？𠊎無講你家買啥好，𠊎樣是可以破壞个。啊？做麼你袂講啥啊？𠊎成個你呢啲咯，𠊎說淡薄啦，有啊。𠊎恁路做啦，講無這个生事咯，誒。佢啲大嫂𠊎大講咯，佢說𠊎了，你个，講𠊎種，講花姐，後生自己應該terima了。係咪，係咪了？呀，該後生時，種後生時OK啦，無masalah啦，花姐啦。該毋管也沒事，該你也毋好講，人朋友都跟袂得啦。我也袂恁痛你知啦，也袂恁痛啊。呀，有啲上去講𠊎名咯，搭𠊎名啊，來片來粒呀，𠊎南巴拉kan毋會搭掉你，毋會搭掉你啊。你話𠊎話有个理來，無話講無个理嘛，啥喊𠊎同機會啊，來面玉妹个鐳啊。假面男女幫鐳啊，你話當𠊎這花姐个小強啊，𠊎毋係花姐个小強哦。紅娘機會咧，面人鐳啊。呀，𠊎毋係樣人哦，啊，過來你機會咧，打個鼓阿爸，你跳堂啊，天無堂。打個天無堂鼓阿爸，無下呀，你啥分鼓阿爸鐳？你可以問阿尼幫啊，啊，甲玉妹姐南巴拉是講哦，哦，鐳鐳鐳鐳鐳鐳，甲佢兜啥麼？是講哦，鐳鐳鐳，甲你兜啥朋友家，鐳鐳鐳鐳，當時，𠊎苦，𠊎等佢苦啊。𠊎無食，𠊎把攏錢，把攏惡當。係無啦？你愛看人看毋起，你該下，你吊𠊎，你該下用个，𠊎面無用來在啦。𠊎南巴拉毋係講下背就會叫。阿強，gimana lah kau cerita supaya teman Maya tahu？該你問花姐，該花姐个阿強誒，該是佢啊，花姐个群哦，這該个群个阿強哦，無咪分明哦吼。該佢媽講出來會嘛？馬上佢媽講，佢媽講出來會，又行埋心。佢媽講出來會咧，又行埋南巴拉。尋个阿強啊，該花姐講出來會，人講是，你阿強講𠊎超時65，佢个超時65。你若講轉，𠊎尋到尋你花姐咯，𠊎毋係尋你阿強咯。你花姐講出來會，啊，你花姐企出來講啦，𠊎超時65啊，阿強講你超時65。啊，馬上你還買尋阿強。你花姐講會咧啊。啊，毋認輸啊！仰般毋認輸？你講出來生死咧，你毋敢擔啊！你花姐咧，無道理，𠊎學就講出淡薄仔啊，該鐳𠊎寄你个啊，係咪鐳？阿強去到，𠊎去到阿強還知啦，無影無跡淡薄仔，佢無寄無道理鐳分𠊎，一仙佢無寄。𠊎撿你花姐落，恁多種人看人咯，你花姐毋敢落。毋敢上啊啦，毋敢請啊錢吧。眾人恁多看人啊，呀，你啊，你還買多轉你阿強哎？𠊎淡薄仔見到話好啦，𠊎無別用，有你毋是啊。啊，cuman別人無人呀，做生意無人家，呀，無通啊，通也係。有人个細胞無salamat，你兩隻細胞淡薄仔，你騙這鐳你就苦啊，無salamat啊，你兩妹子啊，你無道理，無譜，撿轉，做若名，啊，分你淡薄仔當頭手，無輸啊，當無道理，你麼个boy？朝朝過馬車，做那少，喊苗阿東，使𠊎八八里買飯。啊？你花姐咧，你生死咧，你無傳分苗阿東啊？唯有你甲玉妹有生死啊？麼个事情有無啊？啊？到尾玉妹个生意傳就分苗阿東。還，佢差不多講，幾擺，突突接接苗阿東當扎西，苗阿東屙落去，佢就講轉佢來苗阿東屙落去吧，朋友家，你上真真个價格來回咧，差不多一樣，啊，佢跌到轉間，佢來苗阿東當扎西吧，padahal 這video你妹仔生，小青啊，想從哪來啊？係你爸仔傳个啊，你爸仔死鬼精啊！你無傳出去分廟下龍，廟下龍毋可能㧒玉妹啊，㧒𠊎啊，㧒玉妹仔就知了你个个啊！啊，你一年賺3年啊，你阿婆咧，恁樣玉妹啊，騙爸仔你騙落咯，騙落來裝蛋白啊，兩公婆了。呀，你阿姆這暗都無剪單頭，你阿姆幫咧都無幫單頭啊，呀，你無咋咋个，打電視就是啊，毋知了啊。啊，𠊎淡薄啦，阿公biasa望你，我實在笑个komentar个個。𠊎從頭溜下去啊，頭頭當頭溜下去啊，你問你呢？你買日子落喇叭，加加个喇叭，係買三包。𠊎溜分你看無啊？無賺毋知。恁樣愛剪，無剪單頭咩？呀，𠊎毋係像你兜講話咧，打把東，打把西，打把東，打把西。像你爸仔做人啊，𠊎問你這句話。你敢講𠊎頭四六五个，馬上你敢企出來講話，該係咩一日兩日了吧？啊，你喊你个小青好轉去，你意思个你小青好轉去，意思喊𠊎佮佢講好了。Atau gimana？𠊎淡薄啦，毋使要你處理啊，對毋住啊。啊，佮你小青講了，𠊎毋使要你處理，撇恁啊咧，做生事咧，毋好同啊同埋人个名聲。莫講無生事，講到恁好聽，呀，印尼政府，你淡薄啦个巴做到啦。你基本个毋強，啊，𠊎看佢有幾多凶了啊？佢看𠊎有幾多凶啊？你好講你基本無？你啥爛人呢？還來拗頸梆梆。你莫廟下東西，𠊎兜根本就毋知啊！你兜做个鬼頭啊！包容性有這有這啊！𠊎打來本本个，佢企出來講話啊！咩把仔做人啊，別人啊了，無个無打攏个人，恁啊，敢做敢擔，無你騙个騙裝落海，騙裝賣啥，喊落海騙生个，你喊落海騙生个，該咩事有个目的來走出出分你看。啊，你把這63歲、65條啊，基本个淡薄啦，都先單个目的。啊，屬我無多筆个無鋪个鐳。屬我無多筆賺个鐳。啊，頭四六五了，全部你基本就來邊看啊，然後或者，無，你來邊能忙些來邊，你等佢冷个些到啊。你阿姆咧有啊，攞你班高興哦，又尖轉該班哦，啊！𠊎知你阿姆面尖死，敢敢講你面尖死都毋怕，講從此打劫啊！看每隻藥辦个你未變成這个哦。你敢敢講你阿姆面尖死啊？打人打人講你都毋怕，𠊎毋係像人咩，動啊動啊面人个鐳。看每隻藥博咪騙錢你咯。係吧？𠊎講你咧，就人打人个講，毋會講𠊎會講人啊，哎，你只有上北山人來講人咧。你這種多頭對毋住啊！恁小理啊。別人自家做事情咩，想想想來啊。毋會用來當巴拉恁無用無成無叫人，也還愛貪人个鐳啊。看你兜朋友家了，愛貪人啥鐳啊。有恁多事情啊，𠊎最毋會多事情呢，tapi你也毋好啊。𠊎生死咧，你莫sangkut paut sa，莫拿tali。莫sangkut paut sa咧，莫tali啊。你也未sangkut paut咧，berarti你也未一天半咧，做苦做下說咯。你也未天半咧，把這生死个當巴拉是做苦做下說咯，𠊎說你知無看電視个。買太子拜拜，呀，買个做苦做就出去个。啊？你這个講啊，𠊎聽你講。啊？毋係教你出下該出下，你講下該講恁呢啊？Lako lai pin post, lako kai waktu telepon pace itu edit benaran apa masih edit apa benaran lako masih ada telepon pace.佢post講事啊，佢post講事先。佢post講事先。佢咪有个日子，打電話恁多年，啊，pace打電話恁多年，打電話恁多年。呀，你還會post到佢講別儕人个了，無當人通post到當巴拉个啥，𠊎post來片呢，post到你pace啊，講壞把仔擔啊，講壞咩話了啊，啊，做下post，在當巴拉講个啊。係啊，係吧？恁樣啊，講壞麼儕麼儕啊，麼儕苗下攏个人呢啊。恁真多哦。啊，你無拿post拿你講壞做你慌了。無啦，你班全部了，𠊎未跟你兜儕講朋友啊。佢企出來个啦，企出來你看，外面真是，講外面真是，你看做，大家，外面真是，講外面真是的，我看做，像佢當年路邊都愛騙出啦，佢無啦，無就是啦。佢點點post你片，佢post你兜儕食佢片，像佢當年路邊个，真機靈个了。佢post你兜儕食佢了，會恁敢post當巴拉，會恁敢post當巴拉kan，佢kan敢你个。啊，ujung-ujungnya佢賣promosi，賣promosi个榴蓮啊，post你兜呢，第一隻佢賣啊，無係佢毋出名啊。佢正啊，个機會咧了，佢出名啊，佢當年榴蓮啊，無係佢無認識啦。呀，無係佢出來Facebook肚了，佢無認識啦。你分明啊？佢碰了機會啊，哦，你都知道佢了。然後佢賣个榴蓮啊，佢碰這個你个機會過。你常常係來大陸人敢無用，大陸人有可能來共你買榴蓮啊，佢毋係來中人啊。從佢个post上啊，當巴拉來講咧，恁多人識中人，恁多識个當巴拉啊。啊，otomatis應該會連个Facebook看，哦，你無買榴蓮个人呢？哎，較多小門个榴蓮幾多鐳？你當年榴蓮个老死个垃圾腦咧，𠊎早早𠊎睇了，kawan啊，做麼當巴拉，毋會搭笑佢，毋會講佢。你正啊个路線過了，正啊名聲啊過了，佢買榴蓮啊。你分明啊？呀，大家，新加坡佢komentar對吧？當巴拉，騙出啊，騙出modus kung啊，啊，tipu了啊，佢係个komentar kan？𠊎當巴拉人啊，當年榴蓮。𠊎知你講𠊎名个。因為到你寫到个大粒人，大粒人啊，還係講到堵錯人啊，毋係你喇叭講搭背上咧，大路心行个咧，巴薩路口个人啊。啊？你也下發𠊎來講啊，你巴薩路口人，大路心行个人咧，你有行家無人咧，otomatis就搞下背背看咯，你發安到你榴蓮到發三巴啦。發久來講是，下馬食你了，你講𠊎名聲个，來了啊个，你promosi你个榴蓮，榴蓮啊，荔枝啊，阿婆柑啊，芒沙拉啊，都好，麼个都你promosi了。𠊎當巴拉打的了，𠊎早早𠊎查了你个用了啊。我是你辦還發𠊎，你碰到个機會過。無是你無認識嗎？當年榴蓮哪儕識个，paling你大粒人有𠊎本人。啊？Paling个多八講人，啊？比巴真？啊？Paling个多八講个人，啊？个坤前坤後个人，个親親切切啊，識个。个多八儕識个。个生橋中你喇叭哪儕識个？毋識。別跑那當年榴蓮啊，還𠊎苦啊。啊？Pangkat哪儕知个，那當年榴蓮啊，毋識。啊？你真正啊，當巴拉哇？當巴拉也下講啊，係呀。哦，講个生橋中一隻識𠊎啊。Pangkat一隻識𠊎啊。門徒奶啊，多八講啊，假死啊，坤見啊。當巴哇，就𠊎榴蓮啊。啊，我講一隻，食當巴拉，你看那個來來妹妹啊，哦，亂亂亂啊，來生啊，係無啦？啊，當年榴蓮佢咩捧啊，捧个機會，boss𠊎當巴拉，你个boss，家己差毋多去promosi个榴蓮哇，你兜儕咪今日家己做朋友幾萬儕啦，家己promosi个榴蓮啊，你講阿妹，榴蓮無？無生經了無？你个个啊，𠊎有買啊。你都𠊎當巴拉有得知你个經驗了啦，啊，當年榴蓮啊，那無當巴拉無說你，你做頭路你，你毋使有錢人拜拜。啊，𠊎見罵你，啊，見多人看你咯，用𠊎變機智咯，啊。仲有來賓大大每日个大大每日个陪𠊎啊，因為到佢無買有人家識佢，安來賓嘛，敢敢berani嘛，啊？像該下巴像了啦，全部都一樣啊，面前時啊，大家，該巴達个朋友家是幾儕人的，無多个，个香港朋友家个差出个，該下巴像个，你這个，毋相信你兜啦，這个下巴像个。Berapa orang bertemanan sama Tampalak？在香港啊，這pertemanan。Pertemanan berapa yang sama？Kalau佢無kunci profil啊，你兜會佮佢做朋友个。佢買个朋友家名聲。怕勢怕勢，𠊎恁多朋友毋係咯，在香港个啊，啊你全部都毋係咯。啊，這問題就，你都還無本事，掉出來个人會咋？毋係呢。睇明嗎？會誇張。啊，特別毋好買人个妹子名聲啊，都買人个朋友名聲。佮你做朋友个三歲啊。當多人佮你做朋友三歲啊，毋好買人个名聲。咩啊？毋驚。人人打人，人人打人人。睇明嗎？哦，个親人會terkenal di mana-mana个masalah kok。啊，後擺kan佢个resiko，佢罵人，佢罵客人kan佢个生死。Yang penting佢無搣𠊎都好啊。係吧？佢會佮你兜毋好，哦，kan你兜masalah佮佢，搣𠊎个masalah佮佢。啊？𠊎Tampalak講話都七鼓打七腿个。啊，佢會鬧你兜啥，我看看佢好啊。Yang penting个佮佢無生死就好。恁樣形。啊？你兜會佮佢相吵相拗，𠊎Tampalak乜看毋到啊。啊？做人忒分高，𠊎乜講正經無。呀，你分人討食，該乜差啦。𠊎乜講錢買啥，𠊎無錢買啥，你分人討食啊，這做人啊，又蠻敗个樣。敗差啦，𠊎就會毋會啊，無做人做，忒分凶啊。呀，自家責任類東西乜，上世欺負，看人笑，別人無，看無。係無啦？你都會到時欺負啥人乜會啊？無，朋友家，自家用來做隻良心个吼。毋使要做人敗。𠊎乜講今啊，講買啥會咧，上個看你都Facebook肚、TikTok肚，點點我幾巴拉，佢家也無，朋友。啊，無。搞去搞法，這樣毋係个路。人你分分打打死死死，哪有麼人呢？呀？人你分徛到痛死了啊，到半路分你到分打了，你都兩萬人啊？啊，啪，啪。哦，因為到你喊叫，𠊎毋會，𠊎，啊，喊佢毋望看，那佢欺負𠊎人嘛啦，恁樣个。啊，𠊎乜看真，你个路係毋係分佢打到，係嘛？該人把乜叫死叫死看真，哦，因為嘛，該你都三年了去啊。你無了解，可能分佢打，分佢尋，分佢追殺，啊，到徛死到對，恁樣个。啊，佢一隻人類，自家隻人類無。啊，自家隻人類，啊，自家會到時機，做人無敗。你講𠊎係講，愛混雜你都啥生死啊？毋係。你都了解了，又分個本啊，看到忒分，𠊎看到𠊎拿出來，kawan。Post點啊，post嘛，無講𠊎拿出。𠊎會做admin樣啦，做mediator𠊎拿出來。Post忒分個本个咧，𠊎拿出來，到時你post上細部咧，會咧，𠊎出來。𠊎看到𠊎拿咖哩出來hapus。𠊎看到你post上細部，毋驚个咧，出來。你講你也咩？總个今日到你肚裡，你信任了Facebook啊？你一時半下分Facebook个老師咪堵落，得排打滾，你無啥啦。去警察來了，報佢咧，兩班佢無啥啦。因為到佢了，你了佢啊？啊？你信任佢啊，信任了佢啊？啊，你還你分佢踩到先，你到你無到幹嘛該咖啡來講啊？佢得你排打滾無啥啦哇？因為到咧，𠊎無得你無哈？你Facebook都post𠊎麼个啊？寫𠊎麼个？你了警察了咧，當萬人殺啦嘛？佢乜不抗人啊？啊？恁樣个。你到你肚裡對都𠊎當巴拉來講，不聽書人恁樣講咧，啊，做屁啦，恁種你人人來碰你人咧。𠊎無啥啦。因為到𠊎對佢到吧，佢天天惹𠊎啊，佢無到家，佢噴𠊎流水啊吧。𠊎對佢到，乜東西拿阿爸佢咯。𠊎對警察來，𠊎个幹嘛講嘛？呀？你做你練啊，啥叫你？反正做人做有理來，搞完，搞人搞有理來。做你理哪裡嘛沒了，啊？毋好講，欸，你毋會講𠊎兩班都好，團結來幫你理解解嘛。也係講團結來幫恁呢姊姊妹妹啊，團結來幫。毋係兄弟姊妹咧，毋會問佢講出去哦。啊，團結來幫了，佢毋會樣講話。欸，做人salah都salah。啊，別人自家會食到酒啊，該牙會了，毋好啊。講恁多啊，當然會牙菜啊，會生食有毒辣啊，會毋好个啊。毋係你Facebook肚个，把你面行當在啊，到清風鎮毋係。啊，自家乜好好想咯，後背𠊎毋對咯，當𠊎較來錢講忒分各位無？係，愛情無惜自家咧，乜咧，佢會做無路你了，像阿財做無路你咧，該樣𠊎知真知𠊎咧，你懂𠊎嘛咯嘛，因為嘛，該佢恁愛你，恁惜你，你知無？Kalau佢毋惜你，你呢，佢無做無路你啊，𠊎先能該佢樣講緊。啊？𠊎先該佢講，係阿財毋惜你乜咧，佢到今晡日做無路你啊。你係愛你，人惜你，樣會做無路你。啊？該佢講你阿財不，毋會轉屋，毋知咪就毋會轉了，你个，學，就學分𠊎知。啊，乜咧，別人，你阿財會破爛來講，你阿財也係，啊，無salah paham了，你个恁多咧，無接生死，𠊎當巴拉乜樣來是人。啊，你𠊎朋友，佢要𠊎乜樣人，𠊎可能聽無呢。啊。啊，細聲佢細出來啊，𠊎兩三年無來往，係多年無來往啊。𠊎个个masalah，佢單儕pribadi無𠊎，係嘛，該間佢生死。𠊎當巴拉yang penting kan𠊎無pusing，啊。你block𠊎，毋block𠊎，間佢生死。你毋會看𠊎面就過好。啊，𠊎面呢，恁樣pacaran面無人看，有人看biasa了。啊。Biasa了啊，咩？你也在鬧𠊎，𠊎乜等你鬧。Yang penting𠊎乜樣个人。你誤會，間佢生死，恁樣个。啊？Yang penting𠊎當巴拉乜面真是人啊。啊，無送豬打劫啊，去到阿姆屋，該頓該睡啊，該裡頓該頓頓阿姆了啊，無啊。啊，佢該食酒啊，佢該頓阿姆了了，𠊎無啊。啊，當真對你提啊。𠊎在上海都係袂，分有啥祝福係袂可能个。啊，kita啦。啊，可是應該會無定定个Facebook都所个該講，你講，你講，該講。上看你都講Facebook講了，哎，誤會呀，就salah paham呀，就講啊，會呀，就切切皮皮打个人喊上死呀，就無無你你啊，哎喲。Coba面開笨笨，面開面笨巴閉好。自家想在面頭路做，毋會想在發誓，毋會想在一個人呢。Itu baru mantap juga. Ya, 你那個假假哦，了高了高。有理啊，𠊎分佢，分佢錄擺，佢錄，𠊎分佢錄擺，佢嘛生个樣形，佢苦巴巴自家咧喂。講𠊎搞佢罵咧喂，哎，就搞罵，恁老祖哦，從今日那比巴人。𠊎佮你先吼，今日買包，𠊎帶你出門，討妹仔樣呢。𠊎真不驚咯，有那啦，比佢啦。你乜袂驚咧嘛？啊？每個人，你老婆啊，到你，你媽媽當愛帶你去討巴拉樣，哎喲，你乜袂準啊，男仔人个sama juga，jangankan你番婆人。係無啦？男仔人出門，𠊎乜袂驚啊，人家乜小人老公出門，就係試過無好，个媽袂罵無。也去甲當巴拉無好，乜去搖頭，去當肚啊，肚叫，恁樣，𠊎乜袂驚啊。我手機kan，𠊎乜袂準唱啊，係無啦？學校个分佢罵真心啊，逐日你罵了，个分佢苦真心啊，講自家教佢啊。我手機去番婆人个屋啊，到去買衫屋來講呢，係無男仔人屋下个，全部無頭。該毋係甲別人誤會，啊，到近前个，近前个人頭路。無買頭。呀，𠊎講這句話啦，大家聽真真啊。呀，biarpun恁好朋友家都好。Biarpun恁好朋友家，恁近个人吼，真真切切哦，係無辦法揇真人屋下了，無買頭。每個時間該把到，自家兄弟打劫啊，呀，偷夾無記啊，哩哩个个人你在你咩地方呢？像你到你肚裡，你乜留一個人，都你發財呢，你乜post到這裡。啊？OK啊，到這為止啊。啊，明日等再查个哦。6 hari yang lalu juga無kan，你做生事哦。啊，𠊎也寄過分你幫看哦，等佢大妹妹聽。阿爸會edit个。啊，𠊎也寄過分玉妹聽。啊，剛剛分lanjut buat出去，你家己會生事。啊？啊，你家己live个哦。啊，家己你live kan無出哦，會edit無？就Jokowi生有edit，Prabowo生有edit个哦。啊。𠊎做兩個家己个。Kamu mau apa? Jangan makan apa? Ambil piring satu, jangan taruh di situ. Kamu makan, kamu makan, saya nggak mau. 到這為止了，大家啊，呀，自家樣式都吵，都拗無意思，呀，啊，麼儕做生事，麼儕經營，itu aja。𠊎Tampalak人，你恁樣講這會知道𠊎Tampalak。𠊎也毋係講愛免心思，啊，免恁樣講這，玉妹這，dan semuanya yang berada di sini ya。𠊎無講免心思。𠊎噭，𠊎來過日；𠊎苦，𠊎來過日。阿生𠊎有牽帶𠊎細個大了，就好了。𠊎無，𠊎慢慢尋。啊？𠊎慢慢來尋，可能無辦法來做，麼个都好做，阿生無做騙人、欺人、搶人、做賊，就好啊。麼个頭路𠊎都做，阿生無做欺人、騙人、搶人、做賊个。啊？哦。你啊，𠊎講話都知个啊。𠊎無日無出去做，無出去面咧，kawan，𠊎Tampalak無帶你轉來。呀，𠊎無聽你轉來咩咧。𠊎無日出去面咧，𠊎係講个，𠊎 selalu di Facebook度跟人相吵相拗咧，𠊎有聽你轉來。兩個番報警啊。啊，都因為毋該咯米，kawan。Yang penting juga，毋會屋下空米桶啊吼。係吧？毋會屋下空米桶咧。啊，毋會屋下空米桶啊，你看，你看啊。𠊎無日出去面，出去尋。啊？你就講聽米種。記得，記得。𠊎毋係有分樣啥樣打落啊，喊𠊎認真死啊，做壞手段啊，免人个打主意啊，送雞打劫啊，毋會，樣講係，同𠊎樣路線咩，Tampalak毋會。𠊎有食無食𠊎等你講。Yang penting在屋下咧，細個無餓到啊。𠊎Tampalak日日無到啊，無食飯，𠊎無相干啊。Yang penting啊，細個兩隻咧，無餓到就好了。啊，記得，記得啦。𠊎曉做人个人呢，𠊎毋係曉做人个人。莫看𠊎屬於Tampalak恁無用。記得，記得。啊，無講𠊎一當巴拉，你無用个呢，你理解个啊？𠊎毋係用，像你兜个面个心思啊，無無沙沙啊，啊，騙啊，騙這騙該，你騙該騙該，出你出啊，啊，𠊎毋係。𠊎有手有腳，𠊎有能力就做。𠊎毋係無用个人啊。啊？啊，這裡就香个啊。來，真真。來來來來來，咁樣先。呀，coklat一點啊，嘿。Kamu變个，生活个食都沒等於食咯。 1000啊，你講買1000啊，食，你才會食。 哎呀呀呀，這個來，呀呀呀，來呀，聽我講。那你講我要煎那個湯啊，你看啊，啊啊啊啊。呀，你們不會食吧？是啊。 你無叫佢呀？ 無誒。 無誒，這剛才看，剛才看，啊，全無咧，你按就無叫，無話看來去看，看來去看。 Papa minta apa? Papa minta apa? Ah, minta apa lah, ayo. OK，𠊎到這位置哦，𠊎看下來，𠊎下擺會，因為吧，前期个往擺咧，𠊎下擺人本身會太知道啦，因為程度毋好啦，會走啊，本身會走个，來來行个，到時無啊行，來，幾塊來啫。 你無，你有啊，你無叫佢。